అండి అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారని అనుకుంటున్నాను. నేనైతే మటన్ పచ్చడి ఎలా చేసుకోవాలో ఈ వీడియోలో మీకు చూపిస్తున్నాను. ఇది కేజీన్నర పచ్చడి అండి. కేజీన్నర మటన్ తీసుకున్నాను నేను. చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని మనం పచ్చడి పెట్టుకుంటే చక్కగా వేగుతుంది. ముక్క కూడా మెత్తగా ఉంటుంది. చాలా టేస్టీగా ఉంటుంది అన్నమాట ఈ పచ్చడి. నిలవ పచ్చడి మనకి దాదాపు 2-3 నెలలు బాగానే ఉంటుంది ఇది. ఎందుకంటే మొక్క బాగా వేగుతుంది కాబట్టి చాలా టేస్టీగా ఉంటుంది పచ్చడి. ఈ పచ్చడికి ఏమేం కావాలో ఒకసారి నేను చూపిస్తాను చూడండి. ధనియాలు ఒక గుప్పెడు, జీలకర్ర కొద్దిగా 2 స్పూన్లు, మెంతులు 2 స్పూన్లు, ఆవాలు 2 స్పూన్లు, చెక్క 3-4, 5-6 లవంగాలు, 3 యాలకులు. ఇవన్నీ మనం బాగా ఫ్రై చేసుకోవాలన్నమాట. అంటే ఎర్రగా కొంచెం ఒక మాదిరి ఎర్రగా వేయించుకుంటే బాగుంటుందన్నమాట. మరీ పచ్చిగా కాకుండా వేయించుకుని దీన్ని మనం మిక్సీ పట్టుకోవాలి. మెత్తగా ఇలా చక్కగా ఉడికిపోవాలన్నమాట మనకు మటన్ అయితే. ఇదిగో నేను కడిగి చక్కగా చిన్న చిన్న ముక్కలుగా ఇలా కట్ చేసుకున్నాను అన్నమాట. కట్ చేసుకుని కుక్కర్లో ఉడకబెట్టుకోవాలి మనం. తగినంత ఉప్పు వేసుకుని, పసుపు వేసుకుని, వాటర్ పోసుకుని కుక్కర్లో ఒక 5-6 విజిల్స్ వచ్చేదాకా ఉడకబెట్టుకోవాలి మనం. ముక్కలు మాత్రం చిన్న చిన్నగానే కట్ చేసుకోవాలండి. ఎందుకంటే మటన్ కదా, మనకి ఉడకాలి అన్నమాట. ఉడికితేనే బాగుంటుంది పచ్చడికి. ఇదిగో నిమ్మకాయలు ఒక 1/2 డజన్ తీసుకోవాలి. 1/2 డజన్ అయితే ఖచ్చితంగా సరిపోతాయి అన్నమాట కేజీన్నర పచ్చడికి. ఇదిగో నేనైతే ఇలా ఉడకబెట్టేసుకుని వడగిన్నెలోకి వడేసేసాను అన్నమాట. మనకి పచ్చడికి ఎప్పుడైనా సరే శనగ నూనె బెస్ట్ అండి. శనగ నూనె చాలా బెస్ట్. ఎందుకంటే ఏ పచ్చడికైనా సరే టేస్ట్ రావాలంటే శనగ నూనె బాగుంటుంది. నేనైతే శనగ నూనె వాడతాను. అదే పోస్తున్నాను అన్నమాట. డీప్ ఫ్రై చేయడానికి ఉడకబెట్టిన మటన్ని బాగా డీప్ ఫ్రై చేయాలి మనం. ఇలా బాగా డీప్ ఫ్రై చేసుకోవాలంటే ఉడకబెట్టిన మటన్ని నూనెలో మొత్తం వేసుకుని ఇలా వేయించుకోవాలన్నమాట. నూనెలో వేయించేసుకోవాలి మొత్తం. అల్లం చిన్నులపాయలు పేస్ట్ తీసుకోవాలన్నమాట. కొద్దిగా ఎంత మన గుప్పిడన్ని చిన్నులపాయలు తీసుకుని గుప్పిడి చిన్నులపాయలు, ఒక చెక్క అంటే ఒక ముక్క అల్లం తీసుకుంటే సరిపోతుంది. అల్లం పేస్ట్ పెద్దగా ఎక్కువగా ఏమి వేయవసరం లేదు, మనం టేస్ట్ కోసం అనమాట. కొద్దిగా అల్లం చిన్నులపాయలు పేస్ట్ వేసుకోవాలన్నమాట. పేస్ట్ వేసుకుని ఈ మొత్తం వేయించేసుకోవాలి ఫస్ట్. ఈ మొత్తం వేయించేసి బాగా డీప్ ఫ్రై చేసిన తర్వాత తీసేసుకోవాలి. పక్కకు తీసి పెట్టుకుని మనం అల్లం చిన్నులపాయలు పేస్ట్ వేరేగా మిక్సీ పట్టుకుంటాం కదా, అది కాస్త మనం ఆయిల్ పోసుకుని ఆయిల్ బాగా కాగిన తర్వాత అందులో తాలింపు గింజలు, ఎండుమిర్చి, చిన్నులపాయలు అయితే ఒలుచుకోవాలండి. ఒక 5-6 ఒలుచుకొని పోసుకుంటే బాగుంటాయి. తాలింపుకి మనం ఏం చేస్తామంటే ఎండుమిర్చి, పచ్చిశనగపప్పు, సాయిపప్పు, ఆవాలు, జీలకర్ర వేసుకుని కరివేపాకు కూడా కొంచెం వేసుకోవాలన్నమాట. కరివేపాకు వేసుకుంటే బాగా టేస్ట్ ఉంటుందన్నమాట పచ్చళ్ళకి ఎప్పుడైనా సరే. నేను గుప్పిడి కరివేపాకు వేసుకున్నాను. ఇందులోనే అల్లం చిన్నులపాయ పేస్ట్ కూడా వేసుకుని బాగా వేయించుకోవాలన్నమాట. మసాలా పొడి ఉంది కదా, అది కూడా వేసేసుకుని బాగా వేయించుకోవాలి. వేయించుకుంటే ఆ టేస్ట్ బాగుంటుందన్నమాట. స్మెల్ బాగా వేయించుకుని అందులోనే మనం కారం పోసుకోవాలి. అంటే కారం అయితే గిద్దన్నర అంటే ఎక్కువ కాదండి, గిద్దలో సగం అరగిద్ద కారం అయితే సరిపోతుంది. కారం ఎక్కువైతే బాగోదండి. గిద్దలో అరగిద్ద కారం పోస్తే సరిపోతుంది. ఉప్పు అంటారా, మనకి సరిపడినంత వేసుకోవచ్చు. కొంతమంది ఎక్కువ తింటారు, కొంతమంది తక్కువ తింటారు. అది ఎవరిష్టం వాళ్ళది. సరిపడినంత అయితే వేసుకోవాలి. ఎందుకంటే పచ్చళ్ళకి ఎప్పుడైనా సరే ఉప్పు కారం పర్ఫెక్ట్గా ఉంటేనే పచ్చడి బాగుంటుంది.
కొంతమంది పచ్చళ్ళు నిల్వ ఉండవు, మాకు తొందరగానే పాడైపోయినాయి అని చెప్తారు. ఎందుకంటే ఉప్పు కారం సరిపోకపోతే కనుక తొందరగానే పచ్చళ్ళు పాడైపోతాయండి. ఇలా బాగా తిప్పుకోవాలన్నమాట. ఉప్పు కారం సరిపడినంత వేసుకుని ఇలా బాగా తిప్పుకుని మనం ఇంకా మటన్ ముక్కలు కూడా వేసేసుకుంటే సరిపోతుంది. మటన్ ముక్కలు వేసుకున్న తర్వాత మొత్తం తిప్పుకోవాలి. నూనె అయితే ఎక్కువగా ఏ పచ్చడికి పోయకండి, ఎందుకంటే నూనె వేస్ట్. ఎక్కువగా పోస్తే కనుక అది ఏమంత ఇదిగా ఉండదు. సరిపడినంత మాత్రమే వేయండి. అది మటన్కైనా చికెన్కైనా కానీ సరిపడినంత మాత్రమే వేయండి. ఎందుకంటే మనం గుజ్జు ఎక్కువగా తినరండి, మటన్ కానీ చికెన్ కానీ ఓన్లీ పీసులు తింటారు కాబట్టి సరిపడినంత గుజ్జు చిక్కగా ఉండాలి. కానీ మరీ పల్చగా ఉన్నా కానీ ఇష్టపడరండి. మా ఇంట్లో అయితే ఇలాగే తింటాం మేము. పచ్చడికి ఎక్కువగా గుజ్జుగా ఉండము, సరిపడినంతే ఉంటుంది, ముక్కకు పట్టినంతే వేసుకుంటాము. అలా అయితేనే టేస్ట్ ఉంటుంది. నూనె గుజ్జుగా ఉన్నా కానీ పీసులు లేకుండా మాత్రం గుజ్జు వరకు తినరండి. అందుకని సరిపడినంత మాత్రమే నేను పోస్తాను ఎప్పుడైనా సరే, ఎక్కువగా పోయిను. ఎందుకంటే మనకి మటన్ చికెన్ పచ్చడి అంటే అవి ఒక 1 మంత్లో అయిపోతాయి, అసలు ఎక్కువ రోజులు ఉండవు కూడా. అందుకని సరిపడినంత పోసుకుంటేనే చాలా బెస్ట్. లాస్ట్కి నిమ్మరసం పోసుకోవాలన్నమాట. ఇదంతా వేడంతా చల్లారిపోయిన తర్వాత లాస్ట్కి మనం 1/2 డజన్ నిమ్మకాయలు చూపించాను కదా, అవి పోసుకోవాలి. అదైతే మిస్ అయిపోయింది. మీరైతే లాస్ట్లో నిమ్మరసం పోసుకోండి. వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి అండ్ షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్లీజ్ వాచ్.